ที่บอก ต้องนึกกันออกว่ามีไงไรในเลย ถ้าใครไม่รู้ งานดูไปเลย ครับ ถ้าใครไม่รู้ พ่อเอ้ย ใครละรู้ ถ้าใครไม่รู้ ก็ว่างานดูไปเลย ดอกดอดที่กระต่างมีแหละกระเดา เฮ้ย เฮ้ย ซอยหนุกกันนะลูกเอ้ย รำกลองยาวอะครับ หาดใหญ่ปากใต้นะพี่น้องเอ้ย ชาวหาดใหญ่เอ้ย ชาวนาโยงเอ้ย ชาวห้วยยอดเอ้ย ชาวหนองวันเอ้ย หาดใหญ่ปากใต้เป็นสายสำคัญ มีทางแยกที่บ้านแขกสู่เรา ละนุละนุละนุ ได้แรงพออร่อยละมัน ไม่รู้แกตบมือซอย หาจังหวะตีบหยอง จริงๆ นะหนูมีกลองอู่ตะเภา เรือติดไทยมันเข้าได้พอดี เรือแล่นเบาเงย น้ำมันโยก เรือออก น้ำมันจัง ลิงเกือบปัง เสียงดังเสียดสี จังเรือเกือบแตก ที่ตอนแยกทีที ต้นไม้นิดขึ้นมาติดปากอ่าว เรืองางยาวมันถูกแก้วตั้งเตือก มาเป่าเล่าเรื่องตั้งสองลูกผูกเต ตึงเรือจม แม่นคลื่นลมมันจะแรง จุนแต่แก้ว แต่เปล่าเดปะ ทุกคืนทีที น้องมีใจแกร่ง เหนื่อยหมดแรง มันเก็ดแกร่ง เก็ดแกร่ง ตำปือว่าเจ้า ตะลมวาวปัดปา แกนดารอแต่องค์ใจ พี่ได้จุดใจแล้วพี่ปาไก่นี้ กลุ่มเต็มที่ปานะ น้องจีมีงะ เธออยากคืนหลัง คืนไปวังไพร สุดใจ อยากไปพบแม่ขอเล่าให้รู้ เรื่องผู้ใจ ที่โลกสุดใจ งีเตียเต อปาน จะกลับไปบอกแม่รู้เรื่องผู้ใจ ที่ปาไก่มาหลอกสาว เงยต้องก้าวที่โลกี สวัสดีจ้ะพี่พรานแล้วก็พี่พงษ์นะ ครับ สวัสดีครับ น้องแสงตะวัน ไม่ทราบว่าน้องมีธุระอะไร แต่เดี๋ยวผมจะคุณผัวพุงขึ้นมาพบ อันนี้สวัสดี คุณแสงตะวัน ไม่ทราบว่าน้องมีธุระอะไรหรือ ที่ได้ทำการบากบั่นมาข้าพเจ้า มีเรื่องอะไรก็ขอแจ้งความจำนงมากับข้าพเจ้าเดี๋ยวนี้เลย พี่จะทำให้น้องทั้งนั้น ไม่ว่าเป็นการตักน้ำใส่โอ่ง ตักหญ้านาได ขวัญหยวกให้หมู เป็นต้น แต่กูตึกร่างหักให้เป็นต้น ฉุนนักหนา ฉุนพ่อเราเรื่องอีแหลงคราง แหลงไม่เป็นละถึงแหลงทำไร ปล้ำนักหนา ปล้ำกับอีแหลงคราง เอาแล้วทำท่าไรมึงไอ้ปลาลูกชู้ ไม่รู้ลูกชู้ ปลื้อแต่หน้าเหมือนแกปั๊บ พอเพื่อเริงลอยไปหลังที่เวลาแมงเป็นชู้กับพ่อกู นี่แสดงว่าพ่อตึงจันไรตึงขนาดนั้นแล้วก็แล้ว มึงอย่าแรงปานนั้นได้ลอยไปเนี่ยแปมปูมึงเงินกำนันแล้วนั้น นี่ลูกบ่าวกำนันแล้วนี่เหตุผม ยุ่มบงหัวกรอกมันกูเลย ร้อยลูกบ่าวกำนันเหตุผมกว่าป้า แล้วอู้กางานไม่รักษาพูดตึงตางมา มันจะก็เรียกตึงตางก็เรียกจางตองหรอ ไม่มีรักษาพูด หอมึงอย่าแรงไอ้ปลาเรียกแปม ปลาอู้จางตองปลาเนื้อลูกแต่ทำให้กูได้แชมป์มวยไทยที่กระบี่บ้าน ร้อย หอเหตุผมเข้าวงในกูต่อโตไม่อัน ฮันเออ ขึ้นบนเวที จับปลองจุมปลอง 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 มันบาดใส่กูตับขวา บาดใส่กูตับขวา วันอู้ปลาจางตองร้อยรักดังตูม มันไปรักอยู่กลางเวที กูก้าวไปตึงกูช่วยเขา แต่กูตึงเขาเพราะมวยฉันเชิง ตึงเขา แม่มันได้แชมป์มวยไทยกูที่กระบี่ เพราะนั้น เห็นที่ไปต่อยที่ภูเก็ตเหมือนแพ้ ไม่แพ้เพื่อเหตุแม่มันเปือนป้ามวยมากับ แล้วตื่นกลัวเลยตื่นอู้จางตองแล้ว ไอ้กูปลาเดียวแล้วแต่มันมาสองข้างเลยดู อันเออ เหตุแม่มันกว่าป้าจกกันน้องตังเวที กรรมการทนไม่ติดโดดลงไปกลาง ก็อยู่กับไม้ราวยาง เย่ เย่ เย่